자아! 머로로! 야이 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져, 쿵! 아홉! 아홉 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져, 쿵! 여덟! 여덟 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져, 쿵! 일곱! 일곱 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져 쿵 여섯 여섯 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져 쿵 다섯 다섯 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져 쿵 넷 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져, 쿵! 셋 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져, 쿵! 둘 둘 꼬마 아이가 자고 있는데 옆으로 가, 옆으로 가 한 꼬마 아이가 떨어져, 쿵! 하나! 한 꼬마 아이가 자고 있는데 혼자는 무서워, 쿵! 여기로 와, 여기로 와 열 꼬마 아이 함께 자네 딩동 딩동 크리스마스 싱싱싱 눈살 맺아요 크롱이 꽈랑 넘어졌죠 크롱! 조심조심해 크롱! 아프다, 크롱! 걱정마, 크롱! 내가 바찬거 붙여줄게 크롱! 으차! 됐다! 겨울에는 길이 미끄러우니 조심해야 해 크롱! 얼음, 비는 미끌미끌! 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 얼음이 걸을 땐 조심조심! 조심조심해! 딩동 딩동 크리스마스 호이호호이 눈싸움에요 에디가 애취 기침해요 조심조심해 왜 이렇게 춥지? 괜찮아, 에디 어서 집에 들어가자 약을 먹어야겠다 옷을 너무 얇게 입어서 감기에 걸렸나 봐 고마워, 패티 오, 겨울엔 손이 꽁꽁꽁 팔이 꽁꽁꽁 오, 꽁꽁꽁 목도리, 장갑, 모자, 웨투 꼭꼭 챙겨, 이마이 형! 예! 신나는 메리 크리스마스 신나는 메리 크리스마스 우리 모두 조심조심 조심 안전하게 놀자 메리 크리스마스! 크리스마스 손가락 공룡가족 아빠 손가락 찾아봐요 어디 있을까? 여기요, 여기요 안녕하세요 엄마 손가락 찾아봐요 어디 있을까? 여기요, 여기요 안녕하세요 오빠 손가락 찾아봐요 어디 있을까? 여기요, 여기요 안녕하세요 안녕하세요 언니 손가락 찾아봐요 어디 있을까? 여기요, 여기요 안녕하세요 아기 손가락 찾아봐요 어디 있을까? 여기요, 여기요 안녕하세요 안녕하세요 아빠 손가락 찾아봐요 아빠 손가락 찾아봐요 어디 있을까? 여기요, 여기요 반갑습니다 엄마 손가락 찾아봐요 어디 있을까? 여기요, 여기요 반갑습니다 형의 손가락 찾아봐요 눈의 손가락 찾아봐요 어디 있을까? 여기요, 여기요 반갑습니다 아기 손가락 찾아봐요 어디 있을까? 여기요, 여기요 반갑습니다 우리가 좀 찾아봐요 어디 있을까 여기요 여기요 또 만나요 에리 크리스마스 친구들과 함께 놀러온 공룡섬 도마뱀 폭군 피라노 우루스 날카로운 이빨 강력한 턱뼈 모두들 놀라 도망쳐 트리케라톱스 여기 모여라 얼굴에 커다란 뿔 나들 도깨비 공룡 춤을 추워요 예 포로로로로 몸 흔들어요 쿵팍팍쿵팍 엉덩이를 실어 다같이 놀자 꿈껴 치면서 쿵팍팍쿵팍 기다리고 운명 프라키오사우루스 길쭉길쭉한 긴 모파도 내려와요 나뭇잎 우걱 우걱 먹어요 앞다리 흔들흔들 춤을 추워요 파티켓 팔로우사우루스 박치기박치기 하나 둘 셋 넷 뒷다리 콩콩 춤을 추워요 예 풍테라노돈 날개 활짝 펴고 휘인쌩 핑그르르 슝슝 비행기 보면 춤을 추어요 쿵쾅쿵쾅쿵쾅 꼬로로로로 몸을 들어요 쿵쾅쿵쾅 엉덩이를 실로 다같이 놀자 손뼉치면서 쿵쾅쿵쾅쿵쾅 똥똥 눈을 두드리면 크롬이 웃으며 반겨져요 꼬로로 친구들 모두 모여 크리스마스 파티를 함께해요 똥똥 눈을 두드리면 루피가 웃으며 반겨져요 꼬로로 친구들 모두 모여 크리스마스 파티를 함께해요 똥똥 눈을 두드리면 애니가 웃으며 반겨져요 꼬로로 친구들 모두 모여 크리스마스 파티를 함께해요 똥똥 눈을 두드리면 루피가 웃으며 반겨져요 꼬로로 친구들 모두 모여 크리스마스 파티를 함께해요 똥똥 눈을 두드리면 꼬비가 웃으며 반겨져요 꼬로로 친구들 모두 모여 크리스마스 파티를 함께해요 꼬로로 친구들 모두 모여 똥똥 눈을 두드리면 애니가 웃으며 반겨져요 꼬로로 친구들 모두 모여 크리스마스 파티를 함께해요 꼬로로 친구들 모두 모여 꼬로로 친구들 모두 모여 꼬로로 친구들 모두 모여 크리스마스 파티를 함께해요 올려 크리스마스 트리를 꾸며 볼까? 꾸며요 꾸며요 트리를 꾸며요 예쁘게 예쁘게 트리를 꾸며요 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 트리를 꾸며요 멋지게 멋지게 트리를 꾸며요 알록달록 예쁜 리본도 붙이고 반짝반짝반짝 구슬도 걸어요 꾸며요 꾸며요 트리를 꾸며요 세상에서 제일 멋진 트리를 꾸며요 우리도 같이 하자 꾸며요 꾸며요 트리를 꾸며요 예쁘게 예쁘게 트리를 꾸며요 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 트리를 꾸며요 멋지게 멋지게 트리를 꾸며요 알록달록 예쁜 장식도 붙이고 반짝반짝반짝 청구도 걸어요 꾸며요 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 트리를 꾸며요 세상에서 제일 멋진 트리를 꾸며요 우와 알록달록 예쁜 트리가 빛나요 반짝반짝반짝 밤하늘을 비춰요 메리 크리스마스 춤춰요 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 모두 함께 춤춰요 행복한 크리스마스 파티를 열어요 파티를 열어요 파티를 열어요 파티를 열어요 예! 메리 크리스마스! 호호호호호! 사랑해요 엄마 아빠 행복한 크리스마스 우리 가족 사랑이 넘쳐요 메리 메리 크리스마스 축하해요 크리스마스 모두 해피 뉴 이어 우리 가족 행복이 넘쳐요 메리 메리 크리스마스 사랑해요 언니 오빠 행복한 크리스마스 온 세상 가득 사랑이 넘쳐요 메리 메리 크리스마스 축하해요 크리스마스 모두 해피 뉴 이어 온 세상 가득 행복이 넘쳐요 메리 메리 크리스마스 해피 뉴 이어 오늘은 내가 산타가 되어서 친구들에게 선물을 전해줘야지 드라노 메리 크리스마스 드라노 메리 크리스마스 드라노 메리 크리스마스 해피 뉴 이어 행복한 메리 크리스마스 행복한 메리 크리스마스 티라노산 사다 다녀갔어요 모로로가 선물 상자를 열어보니 메리 크리스마스 행복한 메리 크리스마스 티라노산 사다 다녀갔어요 그롱이 선물 상자를 열어보니 메리 크리스마스 행복한 메리 크리스마스 티라노산 사다 다녀갔어요 루피가 선물 상자를 열어보니 메리 크리스마스 행복한 메리 크리스마스 티라노산 사다 다녀갔어요 누구지? 해피가 선물 상자를 열어보니 메리 크리스마스 행복한 메리 크리스마스 티라노산 사다 다녀갔어요 에디가 선물 상자를 열어보니 메리 크리스마스 티라노산 사다 다녀갔어요 티라노 메리 크리스마스 티라노 메리 크리스마스 티라노 메리 크리스마스 메리 크리스마스 메리 크리스마스 티라노산 사다 다녀갔어요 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 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 내가 크리스마스를 좋아하는 이유 선물만큼 설레이는 이 거리 스리도 반짝반짝 내 눈도 반짝반짝 친구들과 다 함께 걸어보자 메리메리 크리스마스 뽀롱뽀롱 크리스마스 가슴이 간질간질 두근거려 모두모두 홀리데이 뽀롱뽀롱 홀리데이 오예로로와 함께하는 해피홀리데이 뽀롤노도 크리스마스 크롱더 크리스마스 가려한 조명들이 우릴 비춰요 메리메리 크리스마스 뽀롱뽀롱 크리스마스 황하늘에 저 별처럼 반짝거려요 모두 모두 홀리데이 뽀롱뽀롱 홀리데이 오예로로와 함께하는 해피홀리데이 뽀롱뽀롱 마을 숲속 어딘가 산타 할아버지 선물을 싣고 뽀롱뽀롱 친구들 모두 모여 반짝반짝 두리를 만들어요 흰 눈이 펑펑 내리고 새하얀 눈꽃밭이 되면 뽀롱뽀롱 친구들 모두 모여 썰배를 타러가요 저 멀리서 들려오는 예쁜 종소리 부푼 마음 가득 안고 신나는 캐롤을 함께 불러 뽀롱딩딩딩 뽀롱딩딩딩 모두가 기다리던 홀리데이 뽀롱딩딩딩 뽀롱딩딩딩 행복한 일들만 가득할 거야 하하호호 즐거운 식탁을 모여 따뜻한 음식을 함께 나눠 먹고 또란도란 이야기 꽃 피우며 선물을 주고 받죠 자 말리서 들려오는 예쁜 종소리 모두 모여 두 손 마주 잡고 신나는 캐롤을 함께 불러 뽀롱딩딩딩 뽀롱딩딩 모두가 기다리던 홀리데이 뽀롱딩딩딩 뽀롱딩딩 행복한 일들만 가득할 거야 뽀롱딩딩딩 뽀롱딩딩딩 오늘은 기다리던 홀리데이 뽀롱딩딩딩 뽀롱딩딩딩 사랑이 가득해 홀리데이 설레는 크리스마스 너에게 가는 길 사뿐사뿐 맘이 콩닥콩닥 오늘을 난 기다려왔어 해피데이 재미있는 깜짝 선물 장난꾸러기 꼬마센타 친구야 싱글베리 올리면 우리만의 신나는 파티 둠칫두둠칫 리듬에 맞춰 같이 노래 부르자 싱싱싱 설레는 크리스마스 너에게 가는 길 사뿐사뿐 맘이 콩닥콩닥 오늘을 난 기다려왔어 해피데이 싱싱싱 갖고 싶은 깜짝 선물 무얼까 매일 고민했어 친구야 싱글베리 울리면 우리만의 신나는 파티 둠칫두둠칫 리듬에 맞춰 같이 노래 부르자 싱싱 하늘 가득 흰눈처럼 늘 선물 같은 너 친구야 싱글베리 울리면 우리만의 신나는 파티 짝꿍 짝짝꿍 소중한 친구 매일매일 함께해 꼭꼭꼭 외국 산타 할아버지는 호호호호호호 홍요일 산타 할아버지는orus 산타 할아버지는 호호호호 마을을 돌아요 사슴들 페리 틴 틴 틴 틴 틴 틴 틴 틴 틴 사슴들 페리 틴 틴 틴 마을을 돌아요 잠이 들면 하옹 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 잠이 들면 하옹 하옹 선물이 생겨요 크리스마스 기다려요 잠들면 기다려요 산타 할아버지는 호호호호 마을을 돌아요 마을을 돌아요 멜리 크리스마스 하하옹 하옹 하옹 하하옹 하옹 하옹 사타 살려 사타 살려 살려주세요 나타났다, 나타났다 뽀로로가 나타났다 마침 가면 붉은 망고 슈퍼 영웅 뽀로로 자, 이제 출동이다 로켓처럼 날아간다 용감하고 씩씩하게 우릴 위기에서 구해주는 날아라 우리의 슈퍼 영웅 슈슈슈슈 슈퍼 영웅 뽀로로 나타났다, 나타났다 그 이롱이 나타났다 땅 한팔과 빠른 다리 슈퍼 영웅 크롱 자, 이제 출동이다 연신, 연신! 환개처럼 달려간다 멀리, 더 멀리! 당당당당 자신 있게 어떤 어려움도 문제없는 달려라 우리의 슈퍼 영웅 슈슈슈슈 슈퍼 영웅 크롱 옹! 복, 복, 스며라 모두, 모두 스며라 복, 복, 스며라 빨리 빨리 숨어라 살금살금 걸어서 꼭꼭꼭꼭 숨어라 깡총깡총 뛰어서 꼭꼭꼭꼭 숨어라 여길 바두었고 저길 바두었고 어디어디 숨었니 어디어디 숨었니 꼭꼭 숨어라 모두 모두 숨어라 꼭꼭 숨어라 빨리빨리 숨어라 열 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 검정! 아홉 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 하얀! 여덟 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 갈색! 일곱 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 분홍! 분홍! 여섯 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 보라! 다섯 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 파랑! 네 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 초록! 세 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 로랑! 두 꼬마 산타가 자고 있는데 옆으로 가 옆으로 가 한 꼬마 산타가 떨어져 쿵! 주황! 한 꼬마 산타가 자고 있는데 메리 크리스마스! 메리 크리스마스! 메리 크리스마스! 오늘은 내가 산타가 되어서 친구들에게 선물을 전해줘야지! 사모 해피 메리 크리스마스! 사모 해피 메리 크리스마스! 사모 해피 메리 크리스마스! 해피 뉴 year! 행복한 메리 크리스마스! 상어 산타가 다녀갔어요 뽀로로가 선물 상자를 열어보니 메리 크리스마스! 행복한 메리 크리스마스! 상어 산타가 다녀갔어요 크롱이 선물 상자를 열어보니 메리 크리스마스! 행복한 메리 크리스마스! 상어 산타가 다녀갔어요 루피가 선물 상자를 열어보니 메리 크리스마스! 행복한 메리 크리스마스! 상어 산타가 다녀갔어요 루피가 선물 상자를 열어보니 메리 크리스마스! 행복한 메리 크리스마스! 상어 산타가 다녀갔어요 에디가 선물 상자를 열어보니 메리 크리스마스! 상어 해피 메리 크리스마스! 상어 해피 메리 크리스마스! 상어 해피 메리 크리스마스! 해피 뉴 year! 메리 크리스마스! 메리 크리스마스! 크롱! 크롱의 크리스마스! 크리스마스가 찾아왔습니다 뽀로로와 친구들은 크리스마스를 어떻게 보낼까요? 크리스마스 이브에는 늦은 밤에 산타 할아버지가 오셔서 어린이들에게 선물을 나눠주신대 크롱! 바로 오늘이 산타 할아버지가 오시는 날이야! 크롱! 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 하지만 말썽쟁이 어린이들에게는 선물을 안 주신대 크롱! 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 어? 왜 그래? 크롱? 크롱! 갑자기 무슨 청소야? 크롱이 갑자기 착한 어린이가 됐네요 크롱? 깨끗해진 것 같아 어? 크롱? 안녕? 너희들 왔구나? 오늘 크리스마스 파티하기로 했잖아 어? 크롱은? 크롱! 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 크롱이 조금 이상한데? 산타 할아버지 책을 읽어줬더니 착해졌어 크리스마스 선물을 받고 싶어서 기르는구나? 어? 얘들아! 나한테 좋은 생각이 있어 뭔데? 이리 보여 봐 그러니까 크롱! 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 아무것도 아니야 이제 파티를 시작하자 크롱! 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 안녕! 메리 크리스마스! 메리 크리스마스! 크롱! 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 그들은 크롱 몰래 무슨 이야기를 한걸까요? 이제 자자, 크롱! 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 에이! 크랑! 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 어떡하지? 크랑! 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 실패야! 이제 내 차론데! 크랑! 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 그 모자는 이번에도 실패야? 이제 어떡하지? 일단 집으로 돌아가자 어? 루피? 너희 집에 저 불빛은 뭐지? 혹시? 가보자 불빛이 사라졌어 선물이잖아 꼬마 친구들이 이제야 잠이 드셨군 이건 뽀로로 선물 그리고 이건 크롱 선물 메리 크리스마스 숲속 마을 크리스마스 이후의 밤은 이렇게 깊어갔습니다 크롱의 소원 오늘은 크롱이 루피네 집에 놀러 왔어요 꼬마 야호는 별똥별을 보며 소원을 빌었습니다 그러자 정말 소원이 이루어져서 슈퍼 영웅을 배웠답니다 우와! 별똥별의 소원을 빌면 소원이 이루어진대 크롱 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 응? 과자가 다 됐나봐 응 크롱 크롱 이게 왜 이러지 오븐이 고장 났나봐 크롱 크롱 응? 네가 고쳐보겠다고? 크롱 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 괜찮아? 크롱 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 왜 이래? 크롱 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 크 이렇게 조금만 더 오른쪽으로 크랑왕 어 크롬 크랑왕 응 니가 도와주겠다고 크랑왕 크롬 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 얘들아 무슨 일이야 로디 연이 나뭇가지 걸려버렸어 크롬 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 흠, 어디 갔지? 크롱! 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 크롱, 니가 찾아주겠다고? 크롱! 크롱! 그만해! 크롱! 크롱! 안녕, 얘들아! 어? 집이 왜 이렇게 된 거야? 통통아! 마침 잘 왔어! 장난감 비행기 좀 찾아줘! 장난감 비행기? 응! 어? 그래? 꾸리꾸리 통통통! 꾸리꾸리 통통통! 비행기 나와라! 역시 통통이가 최고야! 헤헤, 뭘! 크롱은 오늘 하루 동안 친구들에게 도움을 주지 못해서 속상했어요. 그리고 크롱은 멋진 재주를 가진 친구들이 부러웠어요. 크롱! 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 결정별의 소원을 빌면 소원이 이루어진대! 크롱! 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 크롱은 에디처럼 되고 싶다고 소원을 빌었어요. 크롱! 크롱! 로리! 어? 이젠 로디처럼 되고 싶다고 하네요. 크롱! 통통! 이번엔 통통이로 소원이 바뀌었어요. 통통! 그래서 대체 누구처럼 되고 싶다는 거야? 크롱! 크롱! 안녕? 난 별똥별 요정이라고 해. 너의 소원을 들어주려고 왔어. 크롱! 그런데 말이야 소원은 하나만 빌어야지. 크롱! 누가 되고 싶은지 골라. 그럼 그 친구처럼 되게 해줄게. 크롱! 크롱! 도저히 못 고르겠다고? 그럼 새 친구처럼 변한 너의 모습을 보여줄게. 다 보고 나서 하나만 고르는 거야. 알겠지? 크롱! 크롱! 그럼 먼저 에디가 된 너의 모습을 보여줄게. 가리가리! 달라리 달라리! 달라리! 얍! 크롱! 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 자, 이제 에디가 된 너의 모습을 한번 볼까? 크롱! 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 부탁할 시계는 다 고쳤어? 크롱! 크롱! 우와! 깔끔하게 굳혀졌네! 역시 똑똑 박사 크롱이야! 크롱! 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 고마워 크롱! 안녕! 크롱! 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 걱정 마! 저쪽에선 우릴 볼 수 없어! 크롱! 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 내가 고장 났어! 지금 고쳐줄 수 있지? 크롱! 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 크롱, 사진기가 고장 났어! 고쳐줄 수 있지! 크롱! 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 오븐 좀 고쳐줘! 네! 풍꽁이도 부탁해! 크롱! 어? . . . 크락. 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 자, 어때? 에디처럼 되게 해줄까? 크락 크락 크락. 덜딩 덜딩. 알았어. 저리 저리. 달라리 달라리. 저게 로드가 된 네 모습이야. 간다. 라켓이 어디 갔지? 저기 있어. 어? 로피, 위험해! 아하, 그룹. 정말 고마워. 대단한 그룹. 진짜 멋졌어. 그럼, 그룹. 그럼 얘들아, 배도 고픈데 우리 집에 가서 밥 먹을까? 좋아. 우와, 맛있겠다. 잘 먹을게, 로피. 우와, 이거 정말 맛있는데. 진짜 맛있어. 크롱, 너도 먹어볼래? 아, 참. 그럼 넌 못 먹지. 크롱. 어, 크롱! 헉. 크롱! 어? 크롱! 어, 어, 안 돼 크롱. 그러면 넌. 큰일이야. 아! 마룽이 고장 났어! 역시 로디는 안 되겠지 그럼 마지막으로 통통이가 된 너의 모습을 보여줄게 아휴 빨리 가서 보자 포로로가 심한 감기에 걸렸어 빨리 낳게 마법의 약 좀 만들어줘 크롱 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 으쨰 크롱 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 약을 만들려면 이게 필요한거야? 크롱 크롱 혼자 다녀와도 괜찮겠어? 크롱 크롱 조심해서 빨리 할게요 크롱은 약초를 찾기 위해 산으로 올라갔습니다 크롱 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 고마워 크롱 크롱 고마워 크롱 우와 이것 봐 이제 다 나갔어 크롱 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 정말 고마워 아니 아니야 크롱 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 이제 난 돌아갈 시간이야 소원은 정했어? 크롱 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 아침이 되었어요 과연 크롱은 어떤 소원을 매듭을까요? 크롱 아침이야 크롱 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 친구들의 멋진 재주가 부러웠던 크롱. 하지만 크롱은 지금 이대로의 모습이 제일 좋았답니다. 랑 베티의 비닐 친구들. 뽀로로와 친구들이 눈사람을 만들고 있네요. 이 정도면 된 것 같지? 다 됐다. 크롱 크롱. 우와, 네모난 눈사람이네. 정말 귀엽다. 그렇지? 이런 눈사람은 처음 봐. 재미있게 생겼네. 우리도 좀 색다른 눈사람을 만들어볼까? 그래, 재미있겠다. 좋아. 다들 어떻게 만들었는지 볼까? 크롱 크롱. 우와, 크다. 맞아. 우리 눈사람이 제일 클걸. 얘들아, 우리 눈사람 좀 볼래? 귀엽지 않아? 우와, 머리가 정말 크네. 웃기게 생겼다. 어? 저건 뭐야? 어? 얘는 머리가 농구공이네? 멋지지? 스키도 타고 있다고. 우와, 이렇게 생긴 눈사람은 세상이 예쁜일걸? 에잇? 맞아. 크흐흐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 . 추워. 우와, 눈 온다. 바람도 더 쎄지는데. 이제 그만 돌아가자. 그래. 눈 그치면 다시 놀자. 응, 그래. 안녕. 다들 춥겠다. 아! 자, 너도. 나는 요렇게. 다 됐다. 이제 따뜻하겠지? 다음날이 됐어요. 눈이 그치고 하늘이 다시 맑아졌네요. 잘 잤다. 날씨 좋다. 나가서 친구들과 축구날 해볼까? 안녕, 눈사람들아. 포비야. 나가서 축구하... 어? 집에 없네? 그래서 패티는 뽀로로네 집으로 갔어요. 크롱! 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 거기서 크롱! 크롱 안녕! 크롱! 크롱! 거기 안서 와! 너, 얘들아! 크롱! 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 저라고! 아휴, 뽀로로랑 크롱도 안 되겠네. 패티가 이번엔 에디네 집으로 갔어요. 과학급이가 뭐지? 슉슉... 또 실패야, 에디. 이번엔 거의 성공이었는데 eer 않군요. 아깝다. 얘들아 괜찮아? 어 패티 괜찮아 안녕 패티 아 로디 우리 다시 해보자 이번에 진짜 될거야 정말 아 맞다 근데 무슨 일이야 패티 어? 아니야 그럼 나중에 봐 패티 안녕 가자 루피 어? 안녕 응 안녕 뭐하고 있어? 그림 그리는 중이야 왜? 같이 축구할까 해서 잠깐만 이것만 그리고 거의 다 됐어 그래 끝내려면 한참 걸리겠는데 저러다 해가 질텐데 아무래도 안되겠다 어 그냥 다음에 놀자 응 그래 그럼 어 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 너희들이라도 같이 놀 수 있으면 좋을텐데 어 어 너희들이라도 같이 놀 수 있으면 좋을텐데 어 어 어 어 패티는 힘없이 집으로 들어갔어요 어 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 이 밤에. 누가 왔나? 너희들은 안녕 패티. 와 눈사람들이 어떻게 된 거야? 아까 우리랑 놀고 싶다고 했잖아. 그래서 다 같이 놀러 왔어. 우와 정말 신났다. 혹시 너희 축구 할 줄 알아? 그럼. 야 간다. 내가 막을게. 어림없지? 패티 받아. 좋았어. 거기서. 얍 꼬인다 질 수 없지 어 안 돼 이런 게 어딨어 얍 골 으하하하 으하하하 다시 해보자 좋아 간다 패티는 눈사람들과 즐겁게 축구를 하고 놀이터에도 갔어요 그럼 시작한다 으엑 으아 으이야 이어 쨔 thereby 너무 돌렸나? 패티와 눈사람들은 미끄럼틀을 타고 그네도 타면서 즐겁게 놀았어요. 패티와 눈사람 친구들은 그렇게 한참을 놀이터에서 놀고 새벽이 되기 전에 집으로 돌아왔어요. 아, 재밌다! 또 뭐 할까? 패티, 우린 이제 눈사람마을로 가봐야 해. 어, 정말? 더 놀면 안 돼? 어, 이제 가야 해. 다음에 또 놀러 올게. 아, 아쉽다. 아, 잠깐만. 우와! 아, 패티 이거 받아. 선물이야. 정말 예쁘다. 고마워. 난 줄게 아무것도 없는데. 아니야. 이렇게 예쁜 모자랑 장갑을 줬잖아. 고마워, 패티. 뭘? 다음에 또 만나. 안녕! 정말 즐거웠어. 다음 날이 됐어요. 으으으음! 으으으음! 어? 어 꿈이었나? 아! 눈사람들! 으흐으! 어? 진짜 없잖아? 어… 혹시… 어? 이거? 베티야! 어? 너희 들었구나! 축구하러 가자! 어제 못했잖아. 좋아. 놀이터로 가자. 어? 우리가 만든 눈사람들이 안 보이네. 그러네. 가 어디로 도망갔나. 크롱크롱 빨리 가자. 눈사람 친구들, 안녕. 다음에 또 만나요. 에디의 크리스마스 선물 친구들이 뽀로로의 집에 놀러가고 있어요. 뽀로로! 들어와! 안녕 뽀로로 크롱. 안녕. 웬일이야 크롱이 청소다. 조금 있으면 크리스마스잖아. 크롱크롱. 잘했어 크롱. 산타 할아버지한테 선물 받으려면 착한 일을 많이 해야 한다면서 이러는 거야. 크롱크롱. 그랬구나. 산타 할아버지. 모두 잠든 크리스마스 전날 밤, 산타 할아버지는 착한 어린이들을 찾아와 몰래 선물을 주고 간답니다. 아, 그럼 착한 어린이들만 산타 할아버지한테 선물을 받는 거야? 크롱크롱. 나는 선물을 받을 수 있을까? 네. 혜리는 착한 일을 많이 했잖아. 저번에 내가 감기 걸렸을 때도 열심히 간호해 줬었고. 우와! 정말? 응 무슨 선물을 받게 될까? 그럼 루피도 선물을 꼭 받게 될 거야 응? 나? 응 루피는 항상 맛있는 음식을 친구들에게 나눠주잖아 맞아 맞아 히히 뭐이 아! 페티도 착한 일을 많이 했어 페티가 연습을 도와줘서 스킷할 때 이젠 별로 안 남아져 정말? 응 그리고 포비도 분명히 선물을 받을 거야 맞아 포비가 지난번에 고장난 의자도 고쳐주고 무거운 짐도 옮겨졌어 헤헤헤 고마워 우리는 우리는 크라크라 너희도 선물을 꼭 받을 거야 장난이 심하긴 하지만 언제나 우리를 재밌게 해주잖아 좋았어 크라크라 착한 일이라고 으잇차 가져가 오예 호 아유 이런 거 말고 왜 가져가는 거야 어! 아우 이것도 아니야 그럼 에디는 에디도 선물 받을 수 있지? 흠 에디는? 잠깐! 저 나는 잠깐 할 일이 생각 나서 이만 가볼게 안녕 에디가 갑자기 왜 저러지? 그럼! 어쨌든 에디도 꼭 선물을 받을 거야! 그래! 에디는 고장난 장난감도 잘 고쳐주잖아! 시켜 발명품으로 우릴 재밌게도 해주고! 맞아! 그럼 우리 모두 선물을 받을 수 있겠다! 맞아! 분명히 난 선물을 못 받을 거야! 우와! 정말 우리 모두 선물을 받았네! 근데 에디 네 선물은? 그게... 못 받는 게 당연해! 에디는 못된 일밖에 안 했는데 산타 할아버지가 선물을 주실 게 없지! 아우! 안 돼! 그래! 내일 남은 하루 동안이라도 착한 일을 많이 해놓는 거야! 부릉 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 어! 로디다! 로디 안녕! 안녕 에디! 로디 뭐 도와줄 거 없어? 고장난 거 있으면 고쳐줄게! 어... 없는데? 어... 착한 일 해야 하는데... 왜 그래 에디? 어... 아니야! 안녕! 어... 안녕! 루피 집에 가봐야겠다! 루피야! 에디 왔구나! 응! 뭐 하는 거야? 크리스마스 요리를 준비하고 있어! 내가 뭐 도와줄 거 없어? 없어! 거의 다 했어! 소금이 다 떨어지긴 했는데! 뭐 소금? 집에서 소금 가져다 줄게! 잠깐만 기다려! 에디! 저, 잠깐! 아, 배티가 소금 가져왔어! 소금 가져왔어! 아, 소금은 내가 가져 왔는데? 어! 배티가! 배티가 소금 가져오기로 했다고 말하려는데 니가 너무 빨리 나가버려서 미안해! 그, 괜찮아.. 아, 이번에도 착한 일을 못했네! 그래도 아직 시간이 있어! 에디는 뽀로로의 집으로 갔어요! 뽀로로! 크롱! 에디 왔구나! 크롱크롱! 크리스마스 투리 장식하는구나! 내가 도와줄까? 다 했어! 이제 이것만 달면 돼! 내가 달아줄게! 이리 줘봐! 어? 어? 에디 조심해! 걱정 마! 에디 괜찮아? 크롱크롱! 어쩌지... 미안 도와주려고 한 건데... 포비야! 에디 안녕? 그림 그리고 있었구나! 내가 도와줄까? 내가 물감을 짜줄게! 파란색 아니면 빨간색? 아니야 에디! 나 혼자 할 수 있어! 그래? 그럼 에디는? 에디는 자기 방에 있어! 헤디! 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 도와줄게 없을까? 놀랬잖아! 어? 미안! 뭐 도와줄게 정말 없어? 없어! 차고 있었는데 너 때문에 깨잖아! 어? 미안해! 포비 그럼 갈게! 어? 그래 안녕! 에디는 착한 일을 하나도 못 한 것 같아 속이 상했어요! 벌써 내일이 크리스마스인데 착한 일을 하나도 못 했으니 선물 받긴 틀렸어! 어? 어? 저게 뭐지? 아휴 이런! 너, 누구세요? 헤디구나! 나는 산타란다! 산, 산타 할아버지! 어? 그런데 제 이름을 어떻게 아세요? 나는 모든 어린이들의 이름을 알고 있지! 와! 정말요? 그런데 썰매는 왜 이렇게 됐어요? 썰매가 낡아서 고장이 났구나! 선물을 나눠주러 가야 하는데 큰일이네! 아! 걱정 마세요! 제가 고쳐드릴게요! 응? 그래 주겠니? 산타 할아버지 다 됐어요! 그래 고맙다! 그런데 이건 뭐니? 특수로켓이에요! 이제 전보다 훨씬 빠를 거예요! 그거 멋지구나! 아! 그런데 부탁할게 하나 더 있단다 에디! 네? 썰매가 고장나는 바람에 선물을 줄 시간이 모자라게 됐어! 뽀롱뽀롱 숲 친구들 선물은 네가 좀 나눠주겠니? 제가, 제가요? 그래! 세상엔 착한 어린이가 아주 많아서 이 산타가 너무 바쁘구나! 그게 어딨더라! 그래, 여기 있구나! 이걸 썼으니 너는 이제 산타 에디야! 하하하하! 자, 난 이제 출발! 아이고! 해볼까? 아! 산타 할아버지! 아! 친구들이 알면 놀랄지도 모르니까 선물은 꼭 몰래 전해줘야 한다! 네! 이걸 누르면 되는 건가? 아이고! 이게 정말 빠르구나! 메리 크리스마스! 메리 크리스마스 산타 할아버지! 아! 선물! 아... 이건 크렁 선물이고 아! 역시 내 선물은 없어! 난 받지도 못하는데 내가 왜 선물을 나눠줘야 해! 가서 잠이나 자야겠다! 아... 내일 선물을 받지 못하면 친구들이 실망하겠지? 그래! 내가 나눠줘야지! 좋아! 산타 에디 출발! 크롱... 크롱 왜 앉아? 크롱! 크롱! 산타 할아버지를 보고싶다고? 크롱! 언제 오실지도 모르는데! 나 먼저 잘게! 크롱! 크롱! pull out by thinking 크롱! 아... 하하... 뽀로로는 자는구나! 이건 뽀로로꺼! 이건 크롱꺼! 크롱! 어? 허비 그리고 허비 어? 으아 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 어, 이제 로디 만지면 끝이구나 으흐흐 으흐흐 무슨 일이야 에디? 맞다, 로디는 잠을 안 자지 자, 이거 받아 산타 할아버지의 선물이야 우와, 산타 할아버지 선물 응, 친구들 선물은 산타 할아버지 대신 내가 주기로 했거든 내가 줬다는 건 비밀이야 로디 알았어, 그런데 에디는 선물 받았어? 아, 아니 난 괜찮아 로디 이제 집에 갈게 응, 안녕 내일 아침 일어나서 선물을 보면 다들 좋아하겠지 하하하 랄랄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  애디도 다른 친구들처럼 착한 일을 하고 산타 할아버지의 선물을 받았네요 정말 행복한 크리스마스에요 행복한 크리스마스 행복한 크리스마스 앨름랄랄랄랄랄랄랄랄랄랄랄랄랄 Ass slash 시